안녕히 계세요. 안녕히 계셨습니다. 형아 너의 호수 말은 다 해봐. 그래, 또래 펼치는 말이야. 아미 사랑해. 아미 사랑해. 사랑해. 형과. 응? 뭐야? 아 진짜 갔어. 여러분 잘 지내셨어요? 되게 노래라도 좀 틀게요. 노래는 되잖아요. 음. 진영 갔다, 진영. 진영 갔어. 잠시만. 진영, 진영 갔어. 야, 진영 진짜. 와, 이 형아 진짜. 와, 정답.